เพราะว่าเหมือนเชื้อมันลงลำไส้แล้ว เพราะว่าน้องมีอาการอาเจียน แล้วคือวันล่าสุดที่จะไปหาหมอนี่น้องไห้ ด่วน ฟังจากบอสนก พงศกร อาการอ๊ะอายคือบ่ค่อยดีเลย ปัจจุบันนี้เนาะ ทั้งเขาเอิ้นว่าทั้งพยาธิหรือว่าทั้งโรคนั่นน่ะ มันได้แพร่ลามลงไปฮอดลำไส้อ๊ะอายแล้ว ลงไปในไส้อ๊ะอายแล้ว จนเกิดอาการปวดฮากอาเจียน ต้องได้กินยาเช้าแลง ก็ถือว่าหนักหน่วงพอสมควร ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน บ่คิดบ่ฝันว่าอาการของอ๊ะอายมันจะหนักหนาสาหัสขนาดนี้ หลายคนก็ได้เห็นแต่ได้ฮู้แต่ว่าอ๊ะอายติดไวรัสสายพันธุ์ B ติดไข้หวัดสายพันธุ์ B นู่นนี่นั่น แต่บ่เคยมีผู้ใดมาอธิบายถึงอาการความรุนแรงของอ๊ะอายเลย จนกระทั่งมื้อวานนี้ บอสนก พงศกร ในขณะที่แต่งนงแต่งหน้า แต่งหน้าอยู่ ก็น่าจะมี FC แฟนคลับส่งทักทายเข้าไปถาม จึงได้ยินจากปาก โอ้ อาการอะไรมันรุนแรงขนาดนั้น ก่อนจะไปหาหมอ น้องอ๊ะอายจนอาเจียนแล้ว จนฮาก แล้วไห้อยู่ต่อหน้าพ่อ บอกว่าทนบ่ได้ ฮ้องเพลงได้บ่เต็มร้อย อยากหายดีไวๆ เนี่ยทุกคน เบิ่งคือเป็นเรื่องปกติได๋ แต่ว่ามันถึงขั้นอาเจียน ถึงขั้นว่าไวรัสมันลามลงไปใส่น่ะลำไส้ แล้วมันจึงเฮ็ดให้อาการมีเกิดปุ้นถอกปุ้นท้อง ฮากออกมา โอ้โห ทุกคน แต่ว่าเป็นหยังจึงบ่ได้เข้าไปนอนโรงพยาบาล หลังจากที่ไปโรงหมอแล้ว หมอกอกหมอกวดวางยาให้กินเช้าแลง แล้วก็ปล่อยให้มานอนพักผ่อนอยู่ทางเฮือนทางซานว่าซั่นเด้ กะท่านหมอเพิ่นก็คงจะประเมินอาการแล้วละติว่า มันก็คงจะบ่เป็นหยังร้ายแรง ถึงแม่นว่าถึงขั้นอาเจียน ถึงแม่นว่าไวรัสมันลามไปฮอดไส้ฮอดพุงแล้ว แต่ว่าคันถ้ากินยาตัวนี้เช้าแลง น่าจะหายขาดดี น่าจะเป็นในมุมมองนี้ล่ะ ท่านผู้ชม โอ้ ก็ถือว่าหนักสำหรับเด็กน้อยอายุ 13 ปีเนาะ จากดีๆ ไข้ขึ้นสูง ไข้ขึ้นอยู่ทั้งหัวพี้ ปวดหัวตัวร้อนไข้ขึ้น มื้อหนึ่งไปปุ้นท้อง ปวดฮงปวดฮาก โอ้โหย มันก็ถือว่าสมควรแล้วเนาะ อายุ 13 ปี ท่านผู้ชม สมพอดอก ไปเห็นรูปภาพมื้อวานนี้ อ๊ะอายนอนบ่ฮู้เมื่อโต บ่ฮู้เมื่อคิง จนว่าน้องชายได้มาจับมือถือแขน ได้มาลูบหั้นลูบนี่ ดูแลอย่างใกล้ชิด ท่านผู้ชม อยากให้ทุกคนไปชมคลิปคลิปนี้จากปากบอสนก พงศกร ว่าอาการเป็นแนวใดแท้ น่าเป็นห่วงขนาดใด เป็นหยังต้องให้พัก ถึงขั้นบ่ให้ไปเยี่ยมฮอดหลังเวที บ่ให้ขึ้นเวทีเลย ให้อยู่บ้านอยู่ซอง ไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป หมดแล้วก็มี น้องดีขึ้นไหมคะ ยังไม่ดีขึ้นนะครับ เพราะว่าอาการไข้ของน้องก็จะมีขึ้นขึ้นลงลงนะครับ แล้วก็ได้ยามา มันจะมียาต้านไวรัสที่คุณหมอให้กินต่อเนื่องให้หมด เช้าเย็น เช้าเย็นกินให้จนหมด แล้วก็มียาลำไส้ เพราะว่าเหมือนเชื้อมันลงลำไส้แล้ว เพราะว่าน้องมีอาการอาเจียน แล้วคือวันล่าสุดที่จะไปหาหมอนี่น้องไห้ ลูกไห้ ไห้ใส่พ่อว่าหนูอยากหายขาดสักที เพราะว่ามันไม่มีความมั่นใจ ซึ่งเขาเป็นคนที่แบบเวลาร้องเพลงอะ ถ้ามันไม่เพราะเขาจะไม่อยากร้องเลยครับ อันนี้คือด้วยความที่เขาเป็นคนที่ซีเรียสกับการร้องมาก พ่อก็จะบอกว่า หนูขึ้นไปเฉยๆ ไม่ต้องร้องก็ได้นะลูก อะไรเงี้ย แต่พอไปเห็นแฟนคลับเขาก็อยากร้องเอง พอร้องแล้วมันไม่สุดอะไรเงี้ยครับ เขาก็จะรู้สึกแบบนอย เพราะว่ามันมีคลิปไง มันมีคลิป มันมีไลฟ์ ซึ่งมันจะเป็นภาพจำให้กับแฟนคลับแฟนเพลงที่เข้ามา อ๋อ นะ ทุกคน อันนั้นคือบอสนก พงศกร เว้าเองเด้ เว้าเองเด้ คันกรณีว่าน้องบ่อาเจียน บ่ปุ้นท้อง บ่ปวดฮาก น้องก็ยังคงจะขึ้นฮ้องเพลงอยู่บนเวทีอยู่เนาะ ก็คิดแต่ว่าอาการมันเกิดขึ้นอยู่พี้ มันไข้อยู่ ไข้ฮ้อนอยู่หัว แล้วก็ขึ้นคัดจมูก ขึ้นคัดจมูก คันกรณีว่าหยุดเซาฮ้อง หยุดเซาขึ้นเวทีนะ หยุดไปตากหมอกตากแมก อยู่ในฮอกในฮ่ม แล้วก็กินยาตามหมอบอก มันก็คงจะหายดี แต่อันนี้เฮายังบ่ทันหายดี 100 เปอร์เซ็นต์ และเฮายังขึ้นไปท้าลมหนาว ขึ้นไปตากหมอก ขึ้นไปใช้เสียง จากอาการมันจะดี มันก็เลยลามลงไปฮอดลำซงลำไส้ โอ้ย ท่านผู้ชมเอ้ย เป็นตาอีดูสงสารอาอาย นอนหลับปุยปุย คนผู้นี้เป็นนักสู้เนาะ เป็นนักสู้ พ่อเพิ่นก็บอกว่าเป็นนักสู้หลาย เจ็บปวดส่ำใดก็อยากขึ้นเวที ทีแรกพ่อบ่ได้ให้ฮ้องเพลงใด บอกว่าให้ขึ้นไปซื่อๆ ให้ขึ้นไปโชว์ตัวซื่อๆ นะ บ่ต้องไปฮ้องเพลงนะ แต่ว่าลูกสาวขึ้นไปแล้ว ไปเห็นเอฟซีแฟนคลับ โบกมือใส่แวบๆ ฮ้องใส่อาองอาอาย หายดีเด้อ มีกำลังใจขึ้นมาอีกตื่ม แล้วก็ตัดสินใจขอฮ้องรำทำเพลงเบิ่งแหม เป็นเพราะน้องเป็นนักสู้นั่นแหละ บ่แม่นว่าทุกคนบ่ห้าม ห้าม พ่อนกพงศกรก็ห้ามแล้ว แนะนำบ่ให้ฮ้องเพลงแล้ว แต่บัดนี้ฮ้องไปแล้ว เสียงบ่ได้เต็มร้อยเด้บัดเนี่ย เสียงบ่ได้เต็มร้อย แล้วบัดนี้ด้วยความว่าอันน่ะ อิหยังเกาะ พยาธิมันยังบ่ทันดี มันบ่ทันหายขาด ไปฝืนฮ้องรำทำเพลง ไปเพิ่มระดับให้มัน มันก็ลงไปฮอดท้อง ทั้งปุ้นท้อง ทั้งฮ้องไห้เหลือใจว่าเสียงเจ้าของบ่ดี เสียงเจ้าของบ่ม่วน พ่อนกเห็นแบบนั้น เห็นท่าบ่ดี ก็เลยพาไปหาหมอด่วน จึงได้ฮับได้ฮู้อาการเพิ่มมาอีก ก็คือว่ามันลามไปฮอดไส้ฮอดพุงแล้วว่าซั่น ท่านผู้ชม จากเดิมบ่ได้ลงฮอดไส้ฮอดพุง เป็นอยู่นี่แหละ ขึ้นคัดจมูก เจ็บหกเจ็บหัว ไข้ฮ้อน ไปรอบที่สองนี่ ฮอดไส้แล้ว จึงเกิดอาการปุ้นท้องปวดฮากนั่นเอง ท่านผู้ชมเอ้ย เอ้า จั่งใดก็ตาม ปัจจุบันนี้ไปเถิงมือหมอโรงพยาบาลใหญ่ น่าจะเป็นโรงพยาบาลประจำตัวของอาอายนั่นบ่ แล้วก็ได้วางยาแล้ว กินเช้าแลง ข้อยคาดว่าประมาณ 3 มื้อ อาอายคงจะหายดีเนาะ ประมาณ 3 มื้อนะ หายดี แล้วมื้อที่ 4 มื้อที่ 5 ก็คือน่าจะพร้อมลุยการลุยงานแน่นอนบ่เกินนี้ เพราะว่ายาก็มาถืกอาการแล้วเด้ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คืออาการล่าสุดความเจ็บไข้ได้ป่วยของน้องอาอาย ทุกคนได้ฟังแล้วก็ตกอกตกใจ ทีแรกก็คิดว่าไข้ขึ้นสูง เป็นไข้ซื่อๆ ไผสิไปฮู้ว่าติดอันน่ะ ติดไวรัสสายพันธุ์บี แล้วก็ลามลงฮอดไส้ฮอดพุงขนาดนี้ ท่านผู้ชมเนาะ ก็ขอฝากฟังคลิปนี้เอาไว้ในอ้อมอกอ้อมใจทุกคนก็แล้วกัน ไผเป็นเอฟซีอาอาย ไผเป็นเอฟซีเสียงวิหกนกพงศกร ก็เข้ามาคอมเมนต์รัวๆ เข้ามากดไลค์กดแชร์รัวๆ เพื่อเป็นกำลังใจให้กับน้องอาอายสกุลนพร ให้หายดีปานปิดทิ่ม ให้หายดีภายใน 2-3 ค่ำคืนนี้ก็แล้วกันเนาะ เพราะว่าเป็นโตสำคัญของวงเสียงวิหก ขาดไปจักมื้อสองมื้อ เอฟซีแฟนคลับก็น่าเบื่อ เห็นบ่ มื้อวานนี่ ฮู้ว่าอาอายบ่ได้ไปขึ้นคอนเสิร์ต ยกเลิกบ่ไปงาน บ่ไปร่วมงาน บ่ไปเบิ่งอยู่หน้าเวที เพราะบ่เห็นน้องอาอายว่าซั่นเด้ อันนี้ก็คือความฮักความแพงที่พ่อแม่มีต่อน้องอาอายสกุลนพร ลูกสาวของบอสนกพงศกร สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ละ พ้อกันใหม่ในคลิปหน้ากันแล้วกันเนาะ สบายดี